বিটুবি মানেই সিলেটি ভাবি, আর সিলেটি ভাবি মানেই বিটুবি। আর উড়াদুরা অফার দিরা আমরার সিলেটি ভাবিয়ে। আসসালামু আলাইকুম ভিউয়ার্স, আমি ইউসুফ আপনারার লগে আছি। এই মুহূর্তে আমরা আছি সিলেট বিটুবি দোকানো। আর এই কয়দিন আগ তনে কিন্তু আমরা সিলেটি ভাবিরে তুকাইরাম, কিন্তু তানরে পাইছি না। ইতিমধ্যে তানরে আমরা পাইছি। তাইন বুলে কুন জাগাত শপো গেছলা বা বেড়ানিত গেছলা, আমরা যতটুকু জানলাম। তবে ইন্ডিয়ার সফর শেষে কিন্তু তাইন আবারও বিটুবি দোকানো আইছইন। আর এই যে হঠাৎ করি এত দামি দামি মাল লই আইছইন বা বিভিন্ন কোয়ালিটির শীতর কাপড় লই আইছইন বা সিলেটি ভাই বইন সকলর লাগি, আসলে সিলেটি ভাবিয়ে মানে আবারও নতুন কিতা চমক দিরা আমরা একটু জানানোর চেষ্টা করমু বা জানাইয়া দেওয়ার চেষ্টা করমু। আর শাহেদ ভাইও লগে আছইন, লগে আছইন আমরার সিলেটি ভাবি। আসলে ভাবি বুঝলাম না, এত ক্লান্ত কিতা আজকে? মাল দেখি আটাইয়া বড় ক্লান্ত লাগে, কারণ কিতা? আসসালামু আলাইকুম। জি না, ক্লান্ত লাগের না, খুশি লাগের। জমজমাট ব্যবসা থাকলে সবারউ মন ভালা থাকে। আপনে কই আছলা এই কয়দিন? ইতা খবর পাইলিছইন নি আপনারা? আমরা তো খবর পাইরাম না, আপনারে ভাইয়ে তুকাইয়াও পাই না। ও না, তুকাই পাইছইন না ভাই, আমরা এই কয়দিন আছলাম, ইন্ডিয়াত আছলাম। আচ্ছা, আচ্ছা। ইন্ডিয়াত গেছলাম বিজনেসর পারপাসেও, আর মেইন ইন্টেনশন আছিল যে বিজনেসর পারপাসে যাইমু, যেহেতু আমরা একটু ঘুরাঘুরি করি লইমু, ঘুরিয়া আইমু। তো ইন্ডিয়া তনে কিতা আনলা আমরার সিলেটি ভাই বইনতর লাগি যারা আছে? আছে তো, কালেকশন অকল পাইবা আপনারা, শকিং কালেকশন। না, এমনে ফারাসিরা কিছু লই আইছো? জি না, জি না, জি না, ফারাসিরা। খালি শীতর বাম্পার অফার লই? জি অয়। আচ্ছা, তে আমরা একটু দেখিলাই না কিতা। তো যাই হোক, আসলে সিলেটি ভাবিয়ে লই আইছইন ইন্ডিয়ার নতুন মাল, আর এগুলা আপনারারে দেখাইবার চেষ্টা করমু। আপনারা জানইন যে এই যে শীত চলের, এই শীতও কিন্তু তারা থাইম্বা নাই, তারা খালি নতুন নতুন কিলা কালেকশন দিতা, নতুন স্টাইলর কিলা জ্যাকেট দিতা, নতুন স্টাইলর কিলা কাপড়গুলা আমরার সিলেটি অকলরে দিতা। এগু তারার মাথাত রাখিয়া কিন্তু প্রত্যেকটা জাগাত তারা ঘুরে, আমরা যতটুকু জানলাম। আর আইজ আপনারারে দেখাইমু, যে যেখান তনে আছইন অবশ্যই লগে থাকবা। এই যে দমকা কাপড়গুলা লই আইছইন শীতর কাপড়, আমরা যতটুকু জানি 250 তনে 350, আরো হাই লেভেলর উন্নত মানর ভালা কোয়ালিটির কাপড় আছে, যেটা অইলো গি আমরা প্রবাসীরা আসার সময় আমরা সিলেটি বইন ভাই যারা আছইন, পরিবারে যারা লইয়া আইন, তারার লাগি কিন্তু নতুন নিউ কালেকশন লইয়া আইছইন। যদি দেখতে অয় তে লগে থাকতে অইবো, লগে থাকিয়া কমেন্ট করি আপনারা জানাইবা। তারা ইতিমধ্যে পরামর্শ করা কুনটা দেখাইলে ভালা অইবো, কুনটা দেখাইলে কাস্টমারর গেছে চয়েসফুল অইবো। ওই দেখউক্কা, আমরা একটা চয়েসফুল একটা মানে শীতর কাপড় এগু দেখাই। আসলে ভাবি, এইটা কুন জাগা তনে আপনে ইম্পোর্ট করছইন? এগুলা ভাই, আমার দোকানর প্রত্যেকটা প্রোডাক্ট আমরা সবসময় অরিজিনাল, মানে ভালা product, high quality product অকল রাখার ট্রাই করি। আমরার শপো আপনারা আইলে 250, 280 টেকা, 350 টেকায় সোয়েটার পাইবা। আর একটা অইছে গিয়া বিভিন্ন জাগা থাকি আমরা ইম্পোর্ট করা, বিভিন্ন জাগা থাকি ইম্পোর্ট করা। স্পেশালি যে এক জাগা থাকি ইলা কিছু না ভাই, আমরা বিভিন্ন জাগা থাকি ইম্পোর্ট করা আছে। প্রাইসটা এই প্রাইস কি 1790? একটা অইছে গিয়া ভাই 1790 টেকার একটা জ্যাকেট, ওই দেখউক্কা কোয়ালিটিটা। হুডি লাগাইল, এরপরে ওই দেখউক্কা, আমি একটু খুলিয়া দেখাই ভিতরটা। ভিতরটা আমরা যদি দেখাই, আসলে কেউ কইতে পারইন যে 1700 টেকা মনে হয় বেশি দাম। না, একদম কিন্তু পারফেক্ট একটা দাম। আর জ্যাকেটটা যদি কোয়ালিটি দেখো নাকি, এত সুন্দর একটা কোয়ালিটি। আরো আছে ভাইয়া, এক মিনিট। ওটা দেখো, দেখে, ওগু খুলিয়া দেখো। মানে এত হাই কোয়ালিটির মাল, মানে আপনে আনলা যে আপনার 1790। 1790 টেকা করি এগুলা। এগুলা 1790 টেকা করিয়া। কি, minus jacket. Minus jacket, two in one. Two in one. Two in one, এগুলা গিয়া মাইনাস জ্যাকেট। আছিল না, কয়েকদিন আছিল না, এখন এভেলেবেল আইছে। স্টক আউট অই গেছিল, এখন এভেলেবেল আইছে। এগুলা আচ্ছা, বুঝলাম না ভাবি, আমি জানতাম চাইরাম যে আপনে যে ইন্ডিয়াত গেলা, কাস্টমার অকলরে থইয়া, মানে কুন কারণে? জি না, জি না, আমি আমার কাস্টমার ভাই তারারে থইয়া গেছি না, বইন তারারে থইয়া গেছি না। লইয়া আইছইন তারার লাগি? জি অয়, ইভেন তারারে আমি সবসময় লগে রাখছি। ইভেন তারার লাগি আমি ভিডিও করিয়া আনছি, যে সময়গুলা, যে মুহূর্তগুলা আমি পারছি সময় দিয়া, ধৈর্য ধরিয়া আমি তারার লাগি ক্যাপচার করিয়া লইয়া আইছি, তারার লাগি আমি ব্লগ ছাড়লাম। ব্লগ আইবো soon। আপনারা তো আইছইন সিলেটো ক্লান্ত অবস্থা, প্রচুর মাল লইয়া আইছইন। এখন মানে কালকে তো আপনারা বিটুবি যে পেজটা আছে, এগুত কিন্তু আপনারা নতুন কালেকশনগুলা ছাড়বা না? জি অয়, জি অয়। আর আমরা যেটা কইরা ভাই ক্লান্ত, আমরা অত দীর্ঘ, মানে লম্বা রাস্তা, আমরা যে সময় আমরা দোকানো ঢুকছি, আমরা ইতা ক্লান্তি দূর অই গেছে, আমরা টায়ার্ড আছলাম, এক জাগাত গেছলাম, ইতা আমরার মনেও অইছে না। কাস্টমার আগে দেখতাম কিলা চিন্তা। জি অয়, আইয়া দেখছি আমরার দোকানটা একবারে ভরপুর, আমরার মন শান্তি অই গেছে। মাশাআল্লাহ, যাই হোক, আসলে খুবই অসাধারণ কালেকশন। ভাই বুঝলাম না, বড় ফায়ার আমরা আমগা দিন, আরে বাবা, ভাই রে বাবা। না, ম্যাগি 1390 টেকা, এগুলা এভেলেবেল আছে, ম্যাগি 1390 টেকা। ওই যে আপনার এই ভার্সিটি জ্যাকেট, এগুলা হচ্ছে 990 টেকা। ভার্সিটি জ্যাকেট 990 টেকা। এটা কত ভাবি? এটা ভাবি? 990। 990 টেকা, একদম 990 টেকা। ফিনলে খুব সুন্দর অয় ভাইয়া ফিটিংস। তাছাড়া আপনারা ভিডিওর মাঝে কোনো প্রোডাক্ট দেখিয়া যদি ভালা লাগে, স্ক্রিনশট নিয়া আমরার পেজে অর্ডার দিতা পারবা। আমরার পেজ অইছে গিয়া b2b.9899, আমরার Facebook page, order দিতা পারবা। আমরা হোয়াটসঅ্যাপো অর্ডার নেই, আমরার হোয়াটসঅ্যাপ নাম্বার অইছে গিয়া 0171288074। আমরা হোয়াটসঅ্যাপো আপনারা স্ক্রিনশট দিলাইলে আমরা অর্ডার রিসিভ করমু। 990 টাকা। এটা লিখা 990 টাকা। ভার্সিটি জ্যাকেট 990 টাকা। হোম ডেলিভারি দেয়, কোন কোন জায়গা থেকে প্রশ্ন? সমস্ত বাংলাদেশে, সমস্ত বাংলাদেশে হোম ডেলিভারি দেওয়া হয়। আপনারা দেন? জি, কোনো অসুবিধা না? কোনো প্রবলেম নাই। আচ্ছা, এত স্টাইলর। অরিজিনাল নর্থ ফেসর। The north face, ওই দেখো অরিজিনাল নর্থ ফেসর, হ্যাঁ। তো ব্যাক সাইডও নর্থ ফেস, সামনেও north face. Originally north face এটা, যেটা অরিজিনাল না ভাই, আমরা অরিজিনাল না কই। ওই দেখো, অত সফট কাপড়। আর একটু ক্যামেরা ইয়ে করবা। উড়া দুরা অফার, উড়া দুরা অফার বুঝইন নি আপনারা? ইগু অইলে গিয়া মানে উড়া দুরা কাপড়, উড়া দুরা। ব্যাক সাইড দেখউক্কা। দেখাইমু, মানে খালি কালেকশন আর কালেকশন, কালেকশনর শেষ নাই। তবে যারা কালেকশন দেখতে হয় অবশ্যই লগে থাকবা। আমরার সিলেটি ভাবিয়ে কিন্তু অক্লান্ত পরিশ্রম করিয়া লইয়া আইছইন তারা এই যে কালেকশন। একটু ক্লোজ করউক্কা। মাত্র 350 টাকা বারবেরি, তো বারবেরির কাপড় উপর দেওয়া, মাত্র 350 টাকা, লেবেল টেবেল দেওয়া আছে। লেবেলটা পর্যন্ত। এটার দাম কত ভাবি? 350 টাকা। 350 টাকা। 350। 350। ওই দেখউক্কা, এগু অইছে কি আপনার এই হিলফিগার, হিলফিগারর মাঝে এমব্রয়ডারি কাজ করা, মাত্র 350 টাকা। মাত্র 350 টাকায়, মানে তারা এত পরিমাণ কালেকশন। এগুলার মধ্যে এভেলেবেল আছে, এভেলেবেল আছে। Available design, available collection, এরপরে তোমার ডিজাইন, এরপরে আপনার সাইজও পাইবা, কালারও পাইবা আমরার কাছে। জ্যাকেটগুলা একটু দেখাও, ক্যামেরা একটু। এই যে কালেকশনগুলা তারা দেখাইরা ইনো মাঝে, আসলে সবচাইতে স্টাইলিশ কালেকশন, আর আমরা সিলেটি অকলর যেগুলা পছন্দ। 990 টাকা। ওয়াও, মাত্র 990 টাকায় জ্যাকেট, মাত্র 990 টাকায় জ্যাকেট। হ্যাঁ, ওগুলা ধরো। আচ্ছা, এই যে 990 টাকা ভাবি, ইগুর দাম তো 990 টাকা। কেউ কইতে পারেন এটার দাম মনে হয় 1700, 1800 টাকা। অনেকে কিন্তু ভুল জিনিস লইয়া চক্কর দিরা। এগু আপনে ভাইঙ্গা দেউক্কা। 990 টাকা। আমরা বিটুবিত কোনো কিছু অত বেশি, মানে, অত বেশি প্রাইসর না, সবটি প্রোডাক্ট আমরা রিজনেবল প্রাইসে। আমরা বিটুবি ওপেনিং থাকি ধরিয়া এখন পর্যন্ত, আজকে পর্যন্ত সব সময় আমরা রিজনেবল প্রাইসে, হোলসেল প্রাইসে আমরা প্রোডাক্ট অকল দিছি। সামারও দিছি, এখন উইন্টার কালেকশন আমরা সেম প্রাইসেও দিরাম। ইন্ডিয়াত তো আমরা যতটুকু জানলাম, সিলেটি বইনাইন্তর লাগি কিন্তু ভাইয়ে তো ঠগইন ভাইয়াইন্তরে। আপনে তো ঠগইন না, আমি জানি যতটুকু। বইনাইন্তর লাগিও লইয়া আইছইন প্রচুর কালেকশন। জি, জি, প্রচুর কালেকশন আইছে বইনাইন্তর লাগি। বইনাইন্তর যে কালেকশনগুলা, তারা দীর্ঘদিন আইছইন, মাল মানে শর্ট অই গেছিল, স্টক আউট অই গেছিল লেডিস মাল। লেডিস মাল আজকে রাত্রে তো না ইয়া লেডিস মাল এভেলেবেল আবার পাইবা। সরি আছি সবর গেছে, আমরা স্টক আউট অই গেছিল। আজকে তো নে লেডিস মালগুলা এভেলেবেল আইয়া পাইবা। মানে এই দোকানো কেউ যদি আইয়া আমার নতুন করি ঢুকইন, যে দোকানর চিত্রটা অন্য লাখান দেখা দিব নাকি, তলা নাই নাকি? জি অয়, আর ওটা অইছে কি আপনার জ্যাকেট অইছে কি আপনার 1190 টাকা। এগুলো বিভিন্ন কালার আছে, ওই দেখো কালারগুলা প্রচুর কালার আছে। আচ্ছা। এগুলো অইছে কি 1190 টাকা। কালারগুলা একটু ক্যামেরা ঢুকাইবা। 1190 টাকা। তো যাই হোক, এই যে কালেকশনে ভরপুর কিন্তু আমরার লগে অনেক দর্শক ভাই বোন লগে অই গেছইন যুক্ত। আশা করি আপনারা কমেন্ট করি জানাইবা। আজকে ভাবি তাইন বিভিন্ন জায়গা তনে কিন্তু মাল তারা ইনপুট করইন, খালি আমরারে সার্ভিস দেওয়া লাগে, অর্থাৎ সিলেটি বইন ভাই যারা আছইন তারার পরিবারে সার্ভিস দেওয়া লাগে। এই দেখউক্কা, হ্যাঁ। নতুন করে আইছে লেডিস। এই দেখউক্কা, আমরার সিলেটি বইনাইন্তর লাগি যে কালেকশনগুলা, এগু 1480 টাকা, এগুলা 1480 টাকা। এটা অইলে গিয়া 1480 টাকা। আমি একদম একটা জিনিস বুঝাই, এটা অইলে গিয়া সম্পূর্ণ বাটন যদি সামনে দেখইন, খুবই সুন্দর কালেকশন। হয়তো ক্যামেরার স্ক্রিনো কালেকশনটা অন্য লাখান দেখার, কিন্তু আপনারা আইলে মানে যে কোনো মানুষর বা যে কোনো ভাইয়াইন্তর বইনাইন্তর পছন্দ লাগবো, পরিবারর লাগি। অসাধারণ একটা কালেকশন লইছে। এগু যদি ভাবিয়ে ফিন্দউক্কা গুত্তা, আপনারে ফিন্দাই আমরা দেখাই। যদি ভাবিয়ে ফিন্দইন তাইলে আপনারা বুঝতা পারবা যে মানে এই জ্যাকেটর যে কালেকশনটা এগু কতটুকু হাই কোয়ালিটির বা কতটুকু বালা। মানে কেউ যদি ইউকে, আমেরিকা কেউ যাইতা চাইন, এই মালগুলা মানে এর উপরে আর কোনো কোয়ালিটি অইতো পারে না। এই সেম জিনিস তারা অন্য জায়গাত, অন্য লন্ডনে ইউরোপর যে ঠান্ডা, ও ঠান্ডা লাগে এই সোয়েটারগুলা, ইউরোপর ঠান্ডা লাগে, জি অয়, জি অয়। তো আসলে অনেক সময় আমরা, হ্যাঁ। এটা দেখাইলা তোমার কাস্টমার। এখন আচ্ছা, ভাবি একবার ফিন্দিলাউক্কা। যাই হোক, আপনি ফিন্দিলে আরো সমস্যা, এখন এই মাল আইয়া বারবার চাইলে কিন্তু এই এক পিস। আচ্ছা, এই দেখউক্কা, তাইন নিজে ফিন্দিয়া দেখাইরা যাতে আমরার সিলেটি বইনাইন্তর লাগি তারার সুবিধা হয়। সুবিধার সাথে কিন্তু এই কালেকশনগুলা তাইন নিজে ফিন্দিয়া দেখাইরা যাতে আপনারা নিতে সুবিধা হয়। আপনারা যে কোনো সাইজ নিতা পারবা। সাইজ আছে নানি আপনারার গেছে? সাইজ আছে, সাইজ আছে। সাইজ নিতা পারবা, অ্যাভেলেবল আছে, রাইট? Size available. আচ্ছা, ঠিক আছে। তে এখন কউক্কা চাইন, বইনাইন্তরে কিতা কইতা? মাত্র 1480 করি জ্যাকেট অকল আপনারার লাগি, বিভিন্ন সাইজও আছে, আর লং আছে, ওই যে, ও দেখউক্কা, ও একটা size, semi long বা শর্টও নাই, লংও নাই, বালা করি। ওলা একবারে লংও পাইবা, একবারে শর্টও পাইবা আপনারা। এর মাঝে আরো শকিং কিছু কালেকশন আমরা, মানে, এখনো আইছে না, আমরা তো অর্ডার দিলাইছি আমরা, আর আইলে আমরা আমরার পেজে ছাড়ি দিমু, আপনারা একটু নজর রাখবা। বাট ওই দোকানর ভিতরে ডিসপ্লে করিয়া রাখবা আপনারা এইগু কালেকশনগুলা। অবশ্যই, আওয়া মাত্র আমরা আগে প্রোডাক্ট খোলা মাত্র আমরা আগে আমরা কাস্টমার অকলরে দিলাই। আমার আপু তারারে ছাড়ি দিমু পেজো, আপনারা একটু পেজো ফলো রাখবা, btb.9899। আমরা টিকটকও, ফেসবুকও আমরা ছাড়িয়া দিলাইমু, আপনারা পাইবা। এই যে কালেকশন বলে যে তারা আনরা, এই 2-3 দিন যে তারারে পাইছইন না আপনারা, মূলত পাওয়া না পাওয়ার কারণটা অইলো গিয়া, তাইন অনেকে কইছইন যে তারা ইন্ডিয়াত গেছইন গিয়া বেড়ানিত, আসলে বেড়ানিত গেছইন না, সিলেটি ভাই বইন অকলর লাগি তারা নতুন কালেকশন লইয়া আইছইন, যেগুলা চিপ রেটে আপনারা নিতা পারবা, যেগুলা আপনারা ইউরোপ, আমেরিকা বা বিভিন্ন দেশো আপনারা ইউজ করেন। কালার আছে, নেভি ব্লু আছে, রয়্যাল ব্লু আছে, এরপরে আপনার কফি কালার আছে। ও দেখউক্কা। আচ্ছা, এটার দাম কত টাকা ভাবি? 1480 টাকা। 1480 টাকা। আচ্ছা, আচ্ছা, ধন্যবাদ। তো যাই হোক, অনেকে দর্শক যুক্ত হইছইন, আশা করি কমেন্ট করি জানাইবা আপনারা যদি চাহিদা লাগে, ভালা লাগে। হ্যাঁ, জি, সাহেব ভাই। আপনারা যদি জিকাইন আমরারে কিতা কিতা আছে, ভাই, এই উত্তর নাই। এখানে এত পরিমাণে মাল আছে, কত ডিজাইনর মাল, এত পরিমাণে মাল আছে যেটা আপনারে দেখাইয়া আমার শেষ হইতো নায়। এটলিস্ট আপনারে বারের পরিস্থিতিটা, ভিতরের পরিস্থিতিটা, মালর পরিস্থিতি, রেটগুলা আমি আপনারারে দেখাইরাম। এই পিছলা নাইম কই রে? আচ্ছা, আমরা একটা, আচ্ছা, তাইন দেখাও, তুমি বাইরে কইয়া দেও, তাইন কিতা আনতা। ভাবি, ওই যে যেগুলা হাফ হাতা ফিন্দইন, বেশিরভাগ আমরা দেখছি মোটরসাইকেল আরোহীরা। 1390 টাকা। এটা দুই একটা কালেকশন আমরা দেখাই না। ওই যে কালারগুলা, খুব সুন্দর সুন্দর কালার আমরা দেখলাম। ওয়াও, খুবই সুন্দর একটা কালেকশন। এগু কিন্তু আমরা দেখছি বেশিরভাগ। মানে হুডি লাগাইল চাইলে পাইবা। আপনারা যারা হুডি বালা পাইন না, হুডি ছাড়াও আছে। ওভার সাইজ, এগুলোর মধ্যে over over size আছে, বড় বড় হেলদি আমরার ভাইয়াইন যারা স্বাস্থ্যবান ভাই, তারা জ্যাকেট সাইজ পাইতে কষ্ট হয়, তারা আমরার কাছে দৌড়ি দৌড়ি আইউক্কা, আপনারার লাগি অ্যাভেলেবেল সাইজ আছে। আচ্ছা, আচ্ছা। আচ্ছা, এখন আমি পিছলা নাইম কই? আমি আপনার ডিজাইনগুলা পিছলা নাইম আপনারা দেখাইবো নে, বারর যে পরিস্থিতিগুলা আপনি দেখেন যেন গোডাউন তো আর লোডও আছে। হয়। শুনো, তোমরা মাল দেখাবো না, খালি মাইর কইরো না, মারামারি খালি মাইর করবো, মারমু এখন। না, আজকে মাইর করে আনতে পারবো। আচ্ছা, ভাই, তো সাগর, আপনারা বিদায় নিরা গিনিতে? ইয়াল্লা, তে এরি লুকাইয়া যাইরা গি কিতা লাগি? আমরা আছি, আপনার প্রয়োজন হইলে আমরা আছি। আপনার প্রয়োজন হইলে আপনি আইন যেন আমরা আছি। আচ্ছা, ইন্ডিয়াতে না, আচ্ছা, আপনারা বিরক্ত করতে না, ইন্ডিয়াতে না যে আইলা, এত কালেকশন লইয়া আইলা, সর্বশেষ কইলা গা ভাই সাহেব, হলা বইনাইন্তর লাগি। মানে সর্বশেষ তো আপনারা যেটা বারবার করে কইতাম, আমি তো ইয়ান সবসময় কই, আপনারা আমার ভাই, আপনারা আমার হৃৎপিণ্ড, আপনারা আমার অক্সিজেন। আজকের বিটিভি আপনারার লাগি, বিটিভিও আপনারার, আমিও আপনারার, আপনারা আমার ভাই, আমি আপনারার ভাই। আমার ভুল ত্রুটি হইলে ক্ষমার দৃষ্টিতে দেখবা, আর যেটা সুন্দর ওটা আমার সাজেশন করবা, কারণ ভাই তো ভাইও, আর ভাই ভাইর লাগি। আগে কইলা রে বাবা। না, রাগে না, রাগে না, রাগে না। আমি আপনার আগে কইমু কিলা, যে মানুষর কারণে, যে কাস্টমার ভাইয়াইন্তর কারণে, যে মিডিয়ার কারণে আজকের বিটিভি, ইনো তো রাগ ইম্পসিবল, ইনো রাগ প্রশ্নই উঠে না। কথা বুঝছেন নি? কারণ ইনো রাগ করমু কিলা, আজকে আমি ইন্ডিয়াত গেছি, আপনি বারবার কইরা ইন্ডিয়াত গেছি, আমি চাইছিলাম লুকাইয়া দিতাম, আপনারা জানি না, আপনারা কিলা জানেন। ইন্ডিয়াত গেছি কইরা, আজকে ইন্ডিয়াত কার লাগি গেছি? আজকে ইন্ডিয়াত যাওয়ার পয়সা পাইলাম কই? এই কাস্টমার ভাইয়াইন্তে দুদিন আমরার গেছে আইতা না, সাপোর্ট করতা না, ইন্ডিয়া কিতা, বাংলাদেশও বালা করি ঘুরতাম পারলাম না নে, কক্সবাজারও যাইতাম পারলাম না, যদি আমার কাস্টমার ভাইয়াইন থাকতা না। প্রথমত আমার কাস্টমার ভাইয়াইন তো আমরার লগে আছইন, ইউরোপর, মিডল ইস্টর, বিভিন্ন দেশর ভাইয়াইন্তে যে সাপোর্ট করইন ভাই, এই কথাটা আমি নায়, এরা সাপোর্ট কিলা করইন, এটা ম্যাডামে আপনারারে কইবা নে। আপনারাও কিন্তু চাইরা যে তারারে কালেকশন দিয়া ভরপুর করে দিতা। আপনি তাই এই প্রশ্নটা আমার Europe, middle east, মানে যে ভাইয়াইনগুলা, তারার সম্বন্ধে আপনি জিকাইন না ম্যাডামে, আপনারা আনসার পাইবা। তারা, মানে তারার কথা মানে কিলা কইলে মানে আমার কাছে লাগে কম অইযিবো, মানে কওয়ার আমি ইমোশনাল অই যাই তারার মাত মাতলে, কারণ তারা যেন দূরই থাকিয়া আমি একটা বারও লাগি ইখান ফিল করি না যে তারা দূরই। আমার নিজর ভাইয়াইন্তর লাখান তারা কল করিয়া আমার সাপোর্ট করইন, ভিডিও কল দিয়া মানে একবার আমার লগে মাতইন যে, "আপু, আপনে অত বালা একটা উদ্যোগ লইছইন।" বা তারপরেও বিভিন্ন বিভিন্ন জাগা থাকি তারার ফ্যামিলি পাঠাইয়া দিরা, কইরা যে, "আপু, আমরা দেশো আইলে অবশ্যই ভাবি আপনার দোকানো আইমু। আর এখন আমি আইতাম পাররাম না, আমার ফ্যামিলি পাঠাইরাম।" তার ওয়াইফরে পাঠাইয়া ফোনো মাতরা বা ভাই অকল পাঠাইরা, শপিং কররা সবে, খুব বালা লাগের ভাইয়া। তারা অত দূরই থাকি আমরার কান্দাত আছইন, মানে খুব সাপোর্ট কররা। আর দেশর বইনাইন্তে আমি একবার জ্বলন্ত উদাহরণ আপনারে দেই। আজকে তো আধা ঘন্টার আগর একটা কথা কইরাম, দেশর বইনাইন, একজন বইন আইছইন লেডিস একটা ওভারকোট নিবার লাগি। তখন তাইন, আমি, ম্যাডাম আছলা না, ম্যাডাম একটু নিচে আছলা, তো আমারে জিকাইরা ম্যাডাম কই, তাইনরে পাইবা। আমি কইলাম কেনে, আমি তাইনরে কইলাম কেনে ম্যাম, কাস্টমার যে মহিলা বইনরে, আমি কইলাম কেনে ম্যাম, তাইন উঠে আমারে কইলা বুলে, ভাই, ম্যাডাম সিলেটি ভাবি, আমরার সিলেটর বইনাইন্তর গেছে একটা উদাহরণ তাইন। আজকে এই সিলেটি ভাবি এই দোকানটা করার কারণে আমরার ফ্যামিলিত আমরা কইতাম পারি যে সিলেটি ভাবি যদি বিজনেস করতা পারইন, তে আমরা কেনে পারতাম না? এই যে জিনিসগুলা যে সময় আমার বইনাইন্তে আপন কইরা নেইন আমরারে, মানে ওরকম আপন কইরা নেইন যে যে আমার বইনে যখন ব্যবসা করতে পারছে, তে আমি করতাম না। তারার ফ্যামিলি তারা কইতা পারইন একবার উদাহরণ দেয়, তো সিলেটি ভাবিয়ে তো ব্যবসা করে, আমরা কেনে পারতাম না? সিলেট বইনাইন্তে যে সাপোর্ট করে নাকি, মানে ইটা আপনারে আমরার পেজো, আমরার টিকটক পেজো বারবার তারা আইয়া কইন বলে, "ভাই, আমরা সবসময় ভিডিও দেখি, বইনাইন্তে কইন।" এই যে একজন মহিলা আর একজন মহিলার প্রতি হিংসা থাকে, একজন পুরুষ আর একজন পুরুষর প্রতি হিংসা থাকে, একজন ব্যবসায়ী আর একজন ব্যবসায়ীর প্রতি হিংসা থাকে। কিন্তু আজকে আমরার যেনে এই সিলেটি বইনাইন অকল, তারার কুনু হিংসা নাই, কুনু ধরনর তারার আনইজি ফিল করইন না। তারা যে আমরা বইনাইন্তে যে আরকজন মহিলারে যে সাপোর্ট করইন নি বা, ইটার তুলনা আমি মানে দিতাম পারতাম না। বা আমার জেন্টস ভাইয়াইন যেরা নি, এত ভালা পাইন আমরারে, ইটা বুঝাইল যাইতো না ভাই, ইটা ভাইয়া। আচ্ছা, যাই হোক, আমরা মাতিলে ভাই। ওকে। সরি, আপনার আচ্ছা, এই যে আজকে কালেকশন নিলা, কেমন লাগলো আপনার কাছে প্রথমে? না, আমার অফিসও ই মার্কেটর উপরে। তো ফার্স্ট টাইম অনো আইছি, তো এত সুন্দর সুন্দর কালেকশন আছে, ওগু আসলে কল্পনার বাইরে আছলো আর কি। ভালা লাগছে। খালি বিটিভি নাকি? ওই যে বিটিভি, বিটিভি আছলো আপনার ওগু। তারার কালেকশন মান সবকিছু ঠিক আছে নি? ওই কালেকশন মান সব, বেবির লাগি শপিং করলাম, আশা করি 2 দিন পরে আবার আইতাম, আমরা নিজেরার লাগি করা লাগে। বেশি রাখছো নি ভাই? না, তুলনামূলক পর্যাপ্ত ঠিক আছে। পর্যাপ্ত ঠিক আছে। ধন্যবাদ ভাইয়া। তো যাই হোক, আসলে আমরা, ভাবি মিস করি লিছইন আমরা, আচ্ছা, ভাবি আবার কউক্কা এতটা। জি না ভাইয়া, আমার সব সিলেটর বইনাইন্তরে আমি অখান কইমু যে আমার কাস্টমার বইনাইন্তে আমারে অতটুকু ধারণা দিছইন যে, আপু, যে সময় আছে না নি কিছু বাধা বিঘ্ন আইয় লাইফে, উপরে লাইফর সিঁড়ি উঠার সময়, সফলতার সিঁড়ি উঠার সময় বহুত বাধা বিঘ্ন আয়, বহুত বাধা বিঘ্ন আয়, কিন্তু আমার বইনাইন্তে অতটুকু সাপোর্ট আমারে করছইন। আপনে আইন না, আপনার ফোনটা দেউক্কা। ওই দেখো ভাই, আপনার উদাহরণ দেই। ওই দেখো ভিডিও কলে একজন ভাই, ওই দেখো ভিডিও কলে একজন ভাই। আচ্ছা, আচ্ছা। তাইন নিজে সিলেট, একটা মিনিট বস, একটা মিনিট। তাইন নিজে নি নি, তাইন নিজে অনো মাতরা, ওই যে সিলেটি ভাবির দোকান আইছে, এই যে সাপোর্টটা ভাই নি লন্ডন তো, ওই দোকান। আপনে কোন দেশে আছইন ভাই? ভাই, আমি গরিব মানুষ, আমি ছোট মোটো স্পেনো আছি। স্পেন আছইন, ওই দোকান, স্পেন তনে আমার ভাই ভিডিও কলে তাইনরে পাঠাইছইন, স্পেন তনে লাইভ আপনারে দেখাইরাম, একটু ক্লোজ করউক্কা। এই যে সাপোর্ট গুলা নি নি আমার ভাইয়াইন্তে করইন বিদেশ তনে নি নি ভাই, চকুর মাঝে কান্না আয়, হয়তো বা লাইভর মাঝে কানতাম পাররাম না, কিন্তু ইটা আপনার আবেগ বুঝাইতাম পারতাম না ভাই। এই যে ভাইয়াইন্তে যে সাপোর্টটা করইন, দোকান ডাইরেক্ট আপনারে জ্বলন্ত প্রমাণ দিলাম, ভিডিও কলে ভাইয়ে পাঠাইয়া দিছইন যে যা বিটিভিত যা, সিলেটি ভাবির দোকানো যা, গিয়া আমার ও কালেকশন গুলা দেখা। ভাই, বাদ বাকি আপনে একটু, আপনে তাইনরে মাতাইতা পারইন আপনে। ওকে, কিতা অবস্থা ভাই? যে আজকে কউক্কা চাইন বিটিভির দোকানর সম্বন্ধে, এত ভালা পাইন কিতা লাগে? কইতাম ভাই, আমরা ফেসবুকো দেখছি, ফেসবুকো দেখিয়া আইছি, আলহামদুলিল্লাহ ভালাউ আছে। আর গেঞ্জি দেখাত আইছি আমরা, আপনারা যারা যারা আইবা বিটিভিত সুন্দর সুন্দর কালেকশন পাইবা, আর ভালা ভালা গেঞ্জি আছে, ওটাই আমি কইলাম আর কি আপনাদের মাঝে। ধন্যবাদ। আমরা স্পেনর যে ভাই আছইন লাইভো, আমরা দেখলাম, তানরে ধন্যবাদ জানাইলাম। আর তারা ওই যে প্রবাসীর উদ্দেশ্যে কইলাম আপনার কিছু। জি, প্রবাসীর উদ্দেশ্যে আপনারা, কইতাম কিতা, আপনারা নিজেও দেখছেন আমার ভাই তারা কত সাপোর্ট করা, পাশাপাশি আমার বইন তারা আমারে খুব সাপোর্ট করা, আমারে দেখিয়াও আমার বইন, বহুত বইনাইন্তে বিজনেস ওপেনিং করা, বহুত বইনাইন্তে আমারে উদাহরণ হিসাবে দেখরা অখানর লাগি যে একটা বেটা মানষে যদি ফুরিন্তর কাপড় লেডিস যে ড্রেসর দোকান করতে পারে, একটা লেডিস ড্রেসর দোকানো গিয়া আপনে একজন জেন্টস, একজন বাইর পুরুষ একজনর কাছ থাকি কাপড় লওয়া লাগে, একটা কসমেটিকর দোকান যদি একটা পুরুষ লোকে খুলতে পারে, তে তো আমি একজন মহিলা অইয়া আমি কেনে জেন্টস কাপড় বেচতাম পারতাম না? আমরা যদি কসমেটিক কিনতাম পারি একজন ভাইর কাছ থাকি, তে একজন বইনর কাছ থাকি আপনারা জেন্টস, আপনারাও কাপড় কিনতা পারতা না কেনে? ইটা আমার বইন তারা আমার ভিতরে সাহস যোগাইছইন। আর তারার ই অতুলনীয় মানে সাপোর্ট আমি মানে কুনু সময় তারার ই ঋণ শোধ করার মতো নায়। আমারে দেখিয়া অনেক বইনাইন তারা নিজে সাহস করিয়া, ফ্যামিলি থাকি সাহস করিয়া দাঁড়া অই গেছইন। তারার সামনে যে যার সুযোগ যেটা সামনে আছে কাজো লাগাই দিছইন। আমি বইনাইন তারারে অখান কইমু, আপনারার নিজর একটা পরিচয় দরকার, নিজর একটা কিচ্ছু দরকার, নিজর লাইফে কিচ্ছু একটা করার দরকার। এখনো সময়, যেরার যার সামনে যেটা আছে আগুয়াই যাউক্কা, ইনশাআল্লাহ কামিয়াব আল্লায় করবা। সব ভালা থাকবা। আর তারা কিছু কালেকশন দেখাইবো না আপনারে। পাইবা ইনশাআল্লাহ। ইন্ডিয়া থাকি তো আইলা ভাই, আমরা কিতা, আমরা এখানে না, না, পাইবা, পাইবা। আচ্ছা, বাফিসলা নাইম, তুমি দেখাও মাল আমরারে আজকে। যাই হোক, আজকে কালেকশনও কিন্তু ভরপুর। আর আমরা আজকে সিলেটি ভাবির দোকানো আছি, অসাধারণ স্টাইলিশ অইলো গিয়া শীতর কাপড় তারা তুলছইন, যেটা অইলো গিয়া তারা তিনটা দোকান আছে। আর এই দোকানগুলা আপনারারে দেখাইমু। সিলেটি ভাবির দোকানো মানে আজকে আগুন আগুন কালেকশন আছে, যেটা একবারে চিপ রেটে তারা বেচরা। আর এই কালেকশনগুলা আপনারা যদি আমরা প্রথম তনে ভিতরে যাই গিয়া, এই চলো ভাই, একটু ভিতরে যাই। আমরা দোকানটা একটু দেখাইরাম, কারণ অইলো গিয়া দোকানর ভিতরটা এত সুন্দর তারা করছইন। আর সবচাইতে অইলো গিয়া এই আবা পিছলা নাই, তুমারে আজকে আমরা হারাই ক্যামেরাত। আমাদের উড়া দুরা অফার কিতা দিরা? হ্যাঁ, বাদে যাও। তুমিও কালেকশন দেখাও। কালেকশন দেখাও। তুমি আতলো, বুমা তোলো। বুমলো, বুমলো। না, না, বোমা চাটি দিয়ে না। না, না, তুই লইয়া, তুই কালেকশন লইয়া যা। কালেকশন লইয়া যা। আয়, দে। যা রে বা। কালেকশন নতুন নতুন দেখাই। দেখা, দেখা, দেখা। যাই হোক, যেগুলা আমরা নতুন দেখাইরাম, যেগুলা ইন্ডিয়া তনে তারা আনছইন, আমরা সিলেটি যারা আছইন, তারার লাগি খুব অসাধারণ কালেকশন। অনেকে কিন্তু আমরার লগে লাইভে যুক্ত আছইন। পাশাপাশি আপনারা এই আর ঋতু ভাই তারা আইয়া আমরার জ্যাকেট ইগুলা তুকিয়া গেছলা, যেন কলম্বিয়ার জ্যাকেট ইগুলা তুকিয়া গেছলা, শেষ অই গেছলো। অখন ও ভাই তারা যদি লাইভ ওগু দেখিয়া থাকইন তে জলদি আউক্কা, বাদে আইলে মাল আর পাইতা না। তুমি কলম্বিকা কিতা কবা? আরো আছে ব্র্যান্ডর, আমি লই আই, 1 মিনিট ভাই। যাই হোক, এই কালেকশনগুলা তারা নিউ আনছইন, যেগুলা আমরা সাইজ দিতা পারবা, অসুবিধা নাই, যে কোনো সাইজর এর মাঝে আছে। ছোট বড় সাইজ আছে, এগুলা সাইজ তারা অবশ্যই দিতা পারবা। আমরা সিলেটি পাবলিক কিন্তু তারা কাস্টমার সার্ভিস দেওয়ার লাগি বিভিন্ন জায়গা তনে তারা মাল ইনপুট কররা, যাতে আপনারা কাস্টমাররার লাগি সুবিধা হয়। এই যে নিউ নিউ কালেকশনগুলা তারা লই আইছি ঠেলা মারি নিউ প্রোডাক্ট, ইগু অইছে গিয়া টমির জ্যাকেট, ইগু অইছে গিয়া two in one, আপনে দুই সাইডে দি। টমির jacket two in one, নায় নি? জি অয়, two in one, দুই সাইডে দি নিতে পারবা। ও দেউক্কা টমির লোগো দেখরা নি? একটু ক্লোজ করইন। এমব্রয়ডারি কাজ করা টমির লোগো, আমি দুই সাইডে দি দেখাইরাম। ইগু ট্রিপল এক্সেল লই আইছি বলে। জি, জি, জি। জি অয়, দুই সাইডে দি, ও দেউক্কা। কও। Two in one, two in one. হ্যাঁ, হ্যাঁ। কও, তে সুন্দর করি কও। তুমি কইছো, তুমি যেটা কইছো, আমি ওটা কইছি। আচ্ছা, এগুলো দুইও সাইডে দি ফিন্দা যায় নাকি? জি, জি, দেখাইরাম আমি, ও দেউক্কা। আচ্ছা, আচ্ছা, ঠিক আছে। ও আসলে আমি ব্যাক সাইড আর উল্টা সাইডে দিও ফিনতে পারবা। মানে আপনে দুইও সাইডে চাইলে ফিনতে পারবা, অসুবিধা নাই। বাইক চালাইন, ও ভাই তারার লাগি ওগু ঠিক আছে, আতর রিপ আছে, দেখরা নি রিপ। আচ্ছা, আচ্ছা। যেটা এগুর দাম কত নাইম? এগু নি, এগুর রেট অইছে গিয়া মাত্র 1790 টেকা, মাত্র 1790 টেকা। এগু অন্য খানো গিয়া 3500 পাইতা না। এগু কিতা ফিনলাই মিয়া? ওগু আমার ভালা লাগছে। ওগু ভালা লাগছে নি? ও দেউক্কা দা নর্থ ফেসর, এগুর রেট অইছে গিয়া 1990 টেকা। ও দেউক্কা। ওগু আত বড় না, এগু ফ্যাশন তুমি বুঝতা না। ও দেউক্কা নর্থ ফেসর এমব্রয়ডারি কাজ করা, এগুর ব্যাক সাইডে দিও নর্থ ফেসর লোগো আছে। ব্যাক সাইডে দিও নর্থ ফেসর লোগো আছে। প্রথম কই দিলাম। আর আরো আছে মনে হয় এটা অরিজিনাল এসপুটর কিছু প্রোডাক্ট দেখাই, তো উপরে লাগাল ভাই, আমি অন্তত নিয়ে যাই। আচ্ছা, দেখাও। আচ্ছা, যাই হোক, এই যে একটা দোকান দেখরা নি, এগু অইলো গিয়া তারার 2 নম্বর দোকান, আর এই দোকানর ভিতরেও আপনে পাইরা ইয়া নিউ কালেকশন। এই দোকান একটা কালেকশন আমরা দেখাই, খুবই সুন্দর কালেকশন, ব্ল্যাক। এগু অইছে গিয়া অরিজিনাল এসপুটর। অরিজিনাল এসপুট। এসপুট। জি, এগু একটু ভারী, আপনারা যে ভাই তারা শীতর বাইক রাইডিং করইন রাতকে, তারার লাগি ঠিক আছে। ও দেউক্কা, এগু আকি স্টাইল অইছে গিয়া, অনো মাঝে রিপ লাগাইল আছে, ও দেখইন রিপ, রিপ সিস্টেম আছে অনো। আচ্ছা। দেখছইন নি? এগুর রেট অইছে গিয়া মাত্র 2180 টেকা, মাত্র 2180 টেকা। 2180 টেকা এটার দাম। অরিজিনাল এসপুটর। আচ্ছা। জি অয়, এগুলার মধ্যে আরো আছে, কালার ডিজাইন আছে। কিতা বা জাত খান, কই আছলা? জাত খান নিবা? জাত খানের লগে পাতলা খান, পাতলা মাররা। আর আরেকটা আছে প্রিন্টর। Army, army. দেখাও। আজকে তোমরা ফাঁকি গেছো রে ভাই, এনদে। এই, এর তো পাখলা কেনে বে? তোমরা যে বড় পাখনা দেখিছো। কে? আমরা পাখনা না তো। আমরা বালা। কাস্টমারে পাকাইছো না, আমরা পাকাইছি না, কে পাকাইছে? আমরা পাখনা না, আমরা এখনো কাঁচা আছি, পাখনা অইমু কই। তোমরা ইন্ডিয়া তো চকলেট খাইয়া সিলেটি ভাবে পাকাইলিছো। জি অয়, ও দেউক্কা। দেখছো নি, এগু অইছে গিয়া প্রিন্টর, এগু, ও দেউক্কা, এগু two in one. তুমি পাতলা খান, পাতলা মারা তার লাগি কানো? পাতলা খানো আছে। আমরা এনো পাতলা খান আছে, জাত খান আছে, আর কুনতা কইতাম নি? মুখে দি রে বা না আমার না। বুঝছো নি, দেখো না, আমার এই, খুলবে। আমার ফ্যাশন। এগু এর ফ্যাশন, আর ওগু অইছে গিয়া আমার ফ্যাশন। এই যাই হোক, আমরা দেখাইলাম, আরো কালেকশন দেখাও। আরো কালেকশন নি? কালেকশন আউক্কা দেখাই। ও তোমার নাই, নাই, নাই। এ, নাই, উবা দিও। এই যাই হোক। প্রোডাক্ট লই আই। আমি নিউ প্রোডাক্ট লই আইতাম আমার। তুমি যাই হোক, আরো নিউ প্রোডাক্ট যেগুলা আছে লই যাও। আসলে কালেকশন খুবই সুন্দর সুন্দর, আর মজা করাম আমরা। অনেকে আমরার লগে লাইভে যুক্ত আছইন দেশ বিদেশ তনে। বিশেষ করি আমরা সিলেটি ভাই বোন যারা আছইন, অবশ্যই আপনার পরিবার পরিজনরে লইয়া আউক্কা, কোনো অসুবিধা নাই। স্টাইলিশ তারা নিউ কালেকশন লইয়া আইছইন, বাম্পার অফার দিরা, হ্যাঁ। Kelvin clean. Original Calvin Klein. খুবই সফট একটা জ্যাকেট, খুবই অসাধারণ। এই দেখো আরেকটা কালেকশন। ঠেলামারি নিউ প্রোডাক্ট। এগু অইছে গিয়া, আমরার ভাই তারা তুকিয়া গেছলা, এগু শেষ অই গেছলো, আমরার স্টক এগু শেষ অই গেছে। আমরা নিউ স্টক আইছি, ক্যামেরাটা ঘুরাইতে পারলে দেখবা একটু। এভেলেবেল জ্যাকেট এগুলা আনছি আমরা। মনে করলেন যে তো সকালে আইবা, পাইলিবা, বাদে যদি একটু লেট করি আইন, বাদে লেট করি আইলে আর পাইতা না। বাদে আমরার পক্ষে কিচ্ছু করার থাকতো না, কইবা আফিসলা নাইমে মাল আনে, মাল শেষ অই যায়। ওগু দেখছো নি? না, না, না। কালেকশনগুলা দেখাই, যদি সাদা কালার মাঝে নিতা চাইন আপনারা, এই যে কালেকশনটা আছে, খুবই সুন্দর একটা কালেকশন। আর এগু কালার আছে অ্যাভেলেবেল। আর মাত্র 280 টেকা দি পাইলিরা সুইপ শার্ট, আর 350 টেকা দি পাইলিরা সুইপ শার্ট। ও দুই রেট অইছে সুইপ শার্টর, আর 480 টেকা দি পাইলিরা আপনারা হুডি। তিনোটা দেখাওইন না কালেকশন। 50 টেকা। কেপলিকর কাজ করা, ও দেখছো নি, কেপলিকর কাজ করা। ইগু অইছে গিয়া মাত্র 350 টেকা। আমরা প্রথম তুরা কয়েকটা প্রোডাক্ট লই আইছলাম, যে এগুলা ফট্টারে শেষ অই গেছিল, বাদে আমরা ভাই তারা কইয়া গেছইন আরো ভার্সিটি জ্যাকেট আনতাম, ওটার লাগি আমরা মনে অইলে available varsity jacket এখনো লই আইছি। আপনারা যারা যারা ভার্সিটি জ্যাকেট চাইন জলদি আইউক্কা, ইগুর রেট অইছে গিয়া মাত্র 990 টেকা, মাত্র 990 টেকা দি পাইলিরা ভার্সিটি জ্যাকেট। ও দেখউক্কা টিপ বাটন। দেখছইন নি? টিপ বাটন, এগুলো ভার্সিটি জ্যাকেট। এগুর দাম কত? দেখছইন নি ভার্সিটি? এগুর দাম কত নাইম, দাম কত? রেট কইছি মাত্র 990 টেকা, মাত্র 90 টেকা জ্যাকেট পাইরা। খুবই অসাধারণ একটা জ্যাকেট ফিনছে, দেখরা নি? আচ্ছা, এগুলো leather jacket. Wow, কত সুন্দর ভাই। শেরপা। দেখছইন নি, ও দেখউক্কা। এগু ফাটাফাটি অফার না উড়া দুরা? ইগু তো উড়া দুরা। ও দেখউক্কা, দেখছইন নি লেদার, ইগু মনে অইলেন ইটা আমারে কইছইন, আমি শুনছি না রে, ইটা মনে অইলে তুমি এগু খুলো, খুলিয়া ওগু লাগাও। লেদার লাগাও, হ্যাঁ, লেদারটা আমরা লাগাইয়া দেখাই নাইমরে। আর নাইম তুমি সামনে থাকো, হ্যাঁ। নাইমর ফিন্দি আমরা দেখাইরাম কালারগুলা, খুবই সুন্দর সুন্দর কালার। তারা আসলে অসাধারণ তারা কালেকশন তুলছইন, যেটা আপনারারে দেখানির মতো সম্ভব নায়। অসাধারণ কালার, অত প্রোডাক্ট মানে এত কালেকশন, শেষ নাই কালেকশনর, হাজার হাজার কালেকশন। ও দেখউক্কা leather jacket. All শেরপা, মনে অইলেন ভিতর তো পুরা গরম অই যিবো, ঠান্ডা। শাহরুখ খান ফেল। শাহরুখ খান ফেল বললে। অইবো, অইবো, অইবো। এ জেমস খান। এ, একটা ড্যান্স দে, অনেক ড্যান্স দে। একটা ড্যান্স দে। এ ডান্স দি, ডান্স পারি না নু। দেখছইন নি? ও ভুলি গেছি অখন। যেমন অইলে লই আও, লই আও, কালেকশন লই আও। তুমি দেখাও, এর লগে কিছু আছে, জ্যাকেটর লগে তুমি কয়টা ট্রাউজার দেখাও, যেগুলা আমরার ভাইয়াইন্তে কিনতা পারইন। কালেকশন, সুন্দর সুন্দর কালেকশন দেখাও ভাই। ভাইতারা তুকাইন আইয়া মোবাইল ট্রাউজার যে অন্য না, ও কিতা? এডিডাসর মোবাইল ট্রাউজার কইছে গিয়া 480 টেকা, পাতলা কান্দা। কইছে গিয়া মাত্র 480 টেকা। আর ও দেখউক্কা, হেশ কালার নাইকর, ইগুর রেটও 480 টেকা, 480 টেকা। আর ও দেখউক্কা এডিডাসর স্টাইল ওলা যে ও ভাইতারা অইয়া তুকাইন, বুঝছইন নি? ইগুন অইছে গিয়া এডিডাসর দেখউক্কা তিন স্টাইল, ও দেখউক্কা। আর উগু আছে আরেকটা হিল ফিগারর, সরি, টমি হিলফিগার। আর একটু অইছে মনে অইলেন নিচে রিপ ছাড়া, রিপ ছাড়া যে ভাইতারা চাইন, ও রিপ ছাড়া পাইবা। আর ও আছে রিপ লাগাইল, দেখছইন নি? আমরার তো অ্যাভেলেবেল ট্রাউজার আছে, আপনারা চাইলে ট্রাউজারও আইয়া নিতে পারবা। আর তো ভার্সিটি জ্যাকেট তো প্রথম দেখাইলাম, কিতা লই আইলা? আর ও দেখউক্কা 190, ওয়াও, ও মেইন কা লই আইছে। 199 টেকা দি লই আইছি বাচ্চা কালেকশন। ও দেখউক্কা, এম্বুটারি কাজ করা, দেখছইন নি? ও দেখইন। আর ও দেখউক্কা আরেকটা, দেখছইন নি? এগু করবে, এই কিতা লাগাইলা তোমরা? ও দেখউক্কা টমির, ইগু অইছে গিয়া মাত্র 199 টেকা। হুডি দেও বা, হুডি। ও না, হুডি নাও। মনো থাকে না নি কিচ্ছু। আনতে আর ও দেখউক্কা, ওই তো, ওইটা জেল আর ও দেখউক্কা হুডি লই আইছি, কেলা মানে new product. North ফেসর হুডি, ইগুর মাঝে আরো ব্র্যান্ডর আছে। আপনারা ও নিউ কয়টা আইছে মনে অইলাইন তার ভিডিও। হুডিটা দেখি আসলে খুবই সুন্দর একটা কালেকশন আমার চোখের সামনে পড়ছে, ব্ল্যাকর মধ্যে আছে। যারা নিতে চাইন, ওই যে কালেকশনটা আমরা সামনে টান দেখাই, দেখউক্কা। বাইক চালাইন, বাইক চালাইলে আপনার লাগি কিন্তু ভালা লাগবে। দামটা কত নাইম এটার? ইগু 480 টেকা। ও দেখউক্কা হিলফিগারর এম্বুটারি কাজ করা হুডি, ইগু অইছে গিয়া মাত্র 480 টেকা। ইগুলার মধ্যে বারবেরি আছে, হলিস্টার আছে, দা নর্থ ফেস আছে, বাদে লুইস ভিটন আছে, ফেরারি আছে। সুন্দর করে দেখাও। আরো আছে মনে অইলেন বিভিন্ন ব্র্যান্ডর। আপনারা দোকানো আইলে সবগুলা দেখতে পারবা। আপনারা দোকান জলদি করি আউক্কা, যদি লেট করি আইন বাদে আচ্ছা, ঠিক আছে। এখন যাই হোক, আমরা যে জিনিসগুলা আপনারারে দেখাইরাম, খালি শীতর কাপড় দেখাইরাম, কিন্তু আসলে শীতর বাদে কিন্তু আরো অন্যান্য কালেকশনগুলা আছে, আপনারা যেগুলা নিতা পারবা, শার্ট আছে, প্যান্ট আছে, বিভিন্ন কোয়ালিটির মাঝে কাপড় আছে, হাফ হাতা গেঞ্জি আছে, ফুল হাতা গেঞ্জি আছে, যেটা অইলো গিয়া কালেকশনের ভরপুর কিন্তু বিটুবি। যাই হোক, আমরা দীর্ঘ সময় ধরে লাইভে যুক্ত আছি, লাইভ তনে বিদায় নিমু। তবে একটা জিনিস কইয়া দেই, বিশেষ করি আমরার ইন্ডিয়া তনে যেগুলা মাল কালেকশন তারা তুলছইন, আমরার সিলেটি ভাবি, এগুলা সব সময় পাইবা। এদিকে, এদিকে। তুমিও মা দিও না, কালার আমি দিয়ে ভাই। অউ দেউক্কা, মাত্র 350 টেকা দি লই আইছি। দা নর্থ ফেসর। বাদে বেটা বিপদো ফালাইবা। ঠান্ডা লাগাই আছে। হুডি কয়েকটা দেখাই আপনারারে, অউ দেউক্কা, দা নর্থ ফেসর হুডি। ইগু অইছে গিয়া মাত্র 480 টেকা। যাও বা হুডি লই যাও, বারবেরি ওতার। যাও, যাও। 480 টেকা ইটা, নায় নি? ও, অনো আছে। ইটা কিতা? অউ দেউক্কা, ক্যাপলিকর কাজ করা, দা নর্থ ফেস, ইগু অইছে গিয়া মাত্র 350 টেকা, ও, সরি, 480 টেকা, ইগু অইছে গিয়া হুডি, 480 টেকা। আপনারা জলদি আইউক্কা, যদি লেট করি আইন বাদে সাইজ উইজ কিচ্ছু পাইতা না, বুঝছইন নি? আর অ্যাভেলেবল আছে, ও গুচির আছে, হিলফিগার আছে, সবগুলা তো অনো দেখরা, ও মাথার থাকি ও মাথা পর্যন্ত আপনারা আইলে পাইবা। বারবেরি হুডি লই আইছি। ওগুলো বার এই হলিস্টার। ও বারবেরি তুমি চিনো কিতা? না, বারবেরি না, বারবেরি ও বড় একটা বি লেখা আছে, ওগুলো দেখো, যাও। যাও। আচ্ছা, যাও। এ, মারিস না, মারিস না, মাইর করিও না, মাইর করিও না, কালেকশন দেখো। যাও, অখন যাইতে কি কইছি, যাও। উস্তাদ দে, তোর উস্তাদ। উস্তাদ, ইয়া তো ঠিকই। তো অখন ও বাদি আমি থই আইছি, ও মাত্র থই আইছি। ও ভাই, ও ভাই, কুম্বাদি। অউ দেউক্কা হলিস্টার এমব্রয়ডারি কাজ করা, ইগু অইছে গিয়া মাত্র 480 টেকা দি হুডি পাইলিরা, বিটুবিত আইলে, আর অন্য কোন জাগাত গিয়া ইগুলা পাইতা না। এই, আচ্ছা, যাই হোক, ছোট ছোট, এই, এই। ইগুলা কত করিবে? ইগু নি, ইগু অইছে গিয়া বাইচ্চাইন্তর জ্যাকেট, ইগু অইছে গিয়া অনলি 990 টেকা। ইগুর ভিতর শেরপা আছে, অউ দেউক্কা শেরপা লাগাই দিছে। খুবই সুন্দর একটা কালেকশন আমি দেখাইরাম। অত সময় তনে আসলে কালেকশন কিন্তু দেখরাম ওখানে। Half sweater. বাইচ্চাইন্তর লাগি যেগুলা বেশি, বেশি করে আমরা সিলেটি হকলে তুকাইন, ভাই বোন যারা আছইন, তারার লাগি তো কালেকশনটা অইলো গিয়া কত টেকা কইছো? ইটা কত? ইগু 990 টেকা। 990 টেকা কালেকশনটা, খুবই সুন্দর একটা কালেকশন। ইগুর রেট অইছে গিয়া 750 টেকা, আর বিটুবির রেট কত জানইন নি? বিটুবির রেট অনলি 380 টেকা, অন্য কোন জাগাত গিয়া পাইতা না। ইগু অনলি 380 টেকা, ইগুর আরো কালার আছে। অউ দেউক্কা ডিসপ্লেতে অ্যাভেলেবল কালার আছে। বাইচ্চাইন্তর অ্যাভেলেবল সুইটার আছে, আর কিতা দেখাইতাম? ও ভাই, লও বা, কালার লও। এই যে কালেকশনগুলা দেখরানি, খুবই সুন্দর সুন্দর কালেকশন। শেরপা লাগাইল। এগুলার মাঝে অন্য কোয়ালিটি কিছু আছে? ভিতরে শেরপা লাগাইল, অন্য কোয়ালিটি আছে। জি। ওটা নি? ওগুনি ইগু মনো করিলাইন 3-4 বছর অইবো। ইগু 2 বছর। 2-3 বছর। ইগু মাত্র 990 টেকা, ভিতরে অল শেরপা। হ্যাঁ। মানে ইগু 990 টেকা অওয়ার কারণ অইলো গিয়া শেরপা ভিতরে আছে, এটা বাইচ্চাইন্তর লাগি খুবই আরামদায়ক অইবো। ইগু অইছে গিয়া বারবেরির সুইপ শার্ট, ইগু মাত্র 350 টেকা। আর বারবেরির মাঝে হুডিও আছে, ব্ল্যাক, আরো বিভিন্ন কালার আছে বারবেরির, অউ দেউক্কা, এমব্রয়ডারি কাজ করা, আপনারা মাত্র 480 টেকা দি পাইলিরা। ঠান্ডা লাগে। বিটুবিত আইলে, বুঝছইন নি? আর আরো কিছু প্রোডাক্ট আছে, লেডিস ওভারকোট তো দেখাইছি, অউ দেউক্কা, দেখাও, দেখাও, দেখাও। তোমরা দুইজন রও, সামনে তো রও। হ্যাঁ, দেখাও। লেডিস ওভারকোট মনো করিলাও, আমরা আরো আইবো, আর ইগু যে বার আমার আতো তো মনো অইলে লইতে পারাম না, অউ দেউক্কা, বাটন গুলা দেখাইছো, অন্য কালেকশন দেখাও। দেখাই। দেখাও, দেখাও। ঠিক আছে নি? অউ দেউক্কা, নাইকর। ওগু অইছে গিয়া এমব্রয়ডারি কাজ করা, ইগু অইছে গিয়া জ্যাকেট। ওগু একটু দেখইন, নাইকর। এমব্রয়ডারি কাজ করা জ্যাকেটর ইগু। অউ দেউক্কা, জিপ আছে, ভিতরে অইছে গিয়া উলর, দেখছইন নি? ইগু অইছে গিয়া মাত্র 990 টেকা। ইগু মাত্র 990 টেকা। খুলিলাই, এই মুগু। গরম লাগে তোমার? অয়, অয়। ইগু অইছে গিয়া মাত্র 990 টেকা। একটা পিন্দিয়া দেখাই আপনারারে। অউ দেউক্কা, ইগু অইছে গিয়া আপনারা যে ভাইতারা মনো করিলাইন, সকালকে উঠিয়া ঠান্ডার দিনো ক্রিকেটও খেলাত যাইন, আর আপনারা ক্রিকেটও খেলাত যাইন, অউ সময় মনো করিলাইন ওটা লাগে, আপনারা ওগুলা লইয়া যাইতে পারবেন। ব্ল্যাক আছে রে, ব্ল্যাক? ব্ল্যাক নেই, ব্ল্যাক আছে। দেখাও, ব্ল্যাক দেখাও। তলে পড়ি গেছে, কোনটা কি দেখাই? ব্ল্যাক আমরা নিতাম। ও লাগবো। বলে, আপনারা নিতাম। যাই হোক, আসলে অউ দেউক্কা, ইগুলার মাঝে আরেকটা আছে। আর ইগুলা মনো অইলে আমরা সাংবাদিক ভাইতারা যারা আছইন, তারাও একদম ব্ল্যাক নাই নি? ব্ল্যাক নি, ব্ল্যাক বা কোন মনে আর অউ দেউক্কা, ইগু অইছে গিয়া ফিলার। দেখছইন নি? ইগু ভিতরে দি উল আছে, অউ দেউক্কা, ইগু মাত্র 990 টেকা। মাত্র 990 টেকা, ইগু অন্য কুনু জাগাত গেলে আর ইতা পাইতা না। আরো আছে অ্যাভেলেবল, বুঝছইন নি? অউ দেউক্কা, আরেকটা অইছে গিয়া জ্যাকেটর, অউ দেউক্কা জ্যাকেট, ইগুর রেট অইছে মাত্র 990 টেকা, অউ দেউক্কা, আতো জিপ লাগাইল। দেখছইন নি? 990 টেকা দি ইগু অন্য কুন জাগাত পসিবল না, অনলি বিটুবিত আইলে পাইবা, পাতলা খানো গুতা রাখ। আর আমরা আছে মনো করিলাইন। আমি একটা লাগাই। কই গেল? ইটা তো পাই না বা। যাই হোক, আসলে অনেকে আমরার লগে লাইভে যুক্ত আছইন দেশ বিদেশ তনে, সকলরে আমরা ধন্যবাদ জানাইরাম। দীর্ঘ সময় তনে আছইন, অপেক্ষা করা, কালেকশন দেখরা খালি। খুলিয়া কে নিছে কি? ইগুর মাঝে হুডি লাগাইল আছে, ইগুর রেট অইছে গিয়া মাত্র 1390 টেকা। 1390 টেকা করি গিয়া তা জ্যাকেট পাইলিরা। উপরে লাগাইতাম নিতে, ইগু চেইনটা আগে লাগাইলাই। অসুবিধা নাই, ইগুর উপরে লাগাও। কালেকশন তো আমরা দেখরা কাস্টমার অকলে। ও দেখউক্কা, এগুর উপরে লাগাইরাম, ও দেখইন। আর সাংবাদিকও লাগাইছইন আমরার ইগু, বুঝছইন নি? ও জ্যাকেট ওতা, সাংবাদিক ভাই তারা কইরা নিতা। সাংবাদিক ভাই তারার লাগি রেট একটু বাড়ায় রাখমু, সমস্যা নাই। আপনারা রইছইন কি, আপনারা মনে করিলাইন, একটু রেট বাড়ায় রাখলে কিচ্ছু হয় না। আচ্ছা, ঠিক আছে, এখন দেখাও তুমি। বেশি করি নিবা। দাম কইছলায়? এগু মাত্র 1390 টাকা, দেখছইন নি, ওগুর উপরে। অনলি 1390 টাকা। বুঝছইন নি? আর ও দেখউক্কা, বসর সুইট শার্ট। এগু হইছে গিয়া ফেব্রিকর কাজ করা, বস, এগু available colour, available size আছে। আপনারা জলদি আউক্কা, লেট করি আইলে পাইতা না। ও দেখউক্কা, ফেব্রিকর কাজ করা। যাই হোক। বসর ও দেখউক্কা, ফেব্রিকর কাজ করা, বস ইগু, বস ইগু মাত্র 350 টাকা। ওকে, ধন্যবাদ, ধন্যবাদ। নাইম, পিছলা নাইম, ভালা থাকো, সুস্থ থাকো। আমরা বিদায় নিমুগি, সর্বশেষ জানাইয়া বিদায় নিমুগি। দেশবাসী, আপনার ভিউয়ার্সের উদ্দেশ্যে, আপনার কাস্টমারের উদ্দেশ্যে। জি, আমার সব কাস্টমার অকলর উদ্দেশ্যে আমি কইরাম, আমার ভাই বোন যারা আছইন, আমরার বিটুবিরে তো অবশ্যই সাপোর্ট কররা, আরো সাপোর্ট করতা। আর যারা আছইন কান্দাত, আমরার শপো আইবা, কিনুক্কা না, তারপরে একবার দেখিয়া যাউক্কা, ভালা লাগবো ইনশাআল্লাহ। সবর দাওয়াত, আমরার বিটুবিত আইবা, ভালা লাগবো। আপনারার লাগি আমরা ভালা ভালা জিনিস আনার ট্রাই কররাম। আর ইন্ডিয়া তো নাকি আনলাম। খালি India, not only India, আমরা টোটাল মানে আমরা বিভিন্ন জাগা থাকি কালেকশন করা আছে। খালি ইন্ডিয়াত নায়, আমরা সব বিভিন্ন জাগা থাকি কালেকশন অকল আছে ভাই। চকলেট উপরে আনছি নিতে। জি অয়, পাইবা নে ইনশাআল্লাহ। আসসালামু আলাইকুম, সব ভালা থাকবা, যেলা সাপোর্ট কররা, thank you সবরে, thank you কইলে ছোট অইযিবো। আপনারা যেলা সাপোর্ট কররা, আসলে আপনারার ঋণ কোনোদিন শোধ করা যাইতো নায়। আমার আরো অনেক বইনাইন আছইন, তারা নারী উদ্যোক্তা হিসাবে খাড়া অইরা। আমি চাই আমার বইনাইন আরো বেশি খাড়া অউক্কা, নিজর একটা পরিচয় রেডি করউক্কা। সবরে, সবর লাগি মানে আমার পক্ষ থাকি সবরে আমি সাপোর্ট করমু। সব ভালা থাকবা। আসসালামু আলাইকুম।